자, 이번에는 작업 완료 후에 작업 보고와 작업 공구를 보관하고 정리정돈하는 것을 알아보도록 하겠습니다. 용접면과 앞치마, 장갑, 발덮개를 작업자별로 가지런히 캐비넷에 수납해서 보관하면 작업 후 정리정돈이 완료되겠습니다. 예, 마찬가지로 작업자별로 이렇게 안전보호구가 가지런히 정렬되어 있습니다. 이번에는 용접 도구를 가지런히 정리정돈한 것을 보면 상당히 깨끗하고 깔끔하게 정리되었습니다. 이렇게 작업 후 정리정돈이 잘 되어 있으면 작업장에서의 어떤 안전과 그 다음에 작업 효율을 높일 수 있고, 모든 용접 작업은 시작할 때의 상태로 용접 작업이 끝난 후에도 정리정돈이 되어야 하겠습니다.